কর্ম করি চাই, স্যার, স্যার, দয়া করে বসে তুই। দয়া করে বসে তুই, স্যার। তুই স্যার, তুই স্যার। আমার শুরু করতে হইব তো। আমি শুরু করতে হইব তো, শুরু করতে হইব তো। তো শুরু করছি। তুই আমার ফার্মার কেনে মারবো? মার্ডার করবে তুই। মার্ডার করবে তুই। কেনে মারবো? তুই আমার ফার্মার তুই ইয়ে করছিস না তুই। এই, এই, এই। তারা কইলো, তারা তো কইলো বা, তারা কইলো, একজন মাইনষে কইলো, তুমি তারা আটকাইয়া তারা সেই টেকা পয়সা চাইছো। চাইলে ও জুতা আছে, আমি দিলাম তুলিয়া, আমি 100 বাড়ি মারবা। কিন্তু চুর কইব। ও লোকা, খানি ছিল, হে আনোকা, আমি ওগুলি 100 বাড়ি মারবা। আর কিছু কইতাম না, আমি ছিল চলবা। ফোকাস। আমার ডকুমেন্ট আছে। কিতার লাগি আটকাইছো? মারে কিতার বাড়ি কোন জায়গা তোমার? তোমার বাড়ি কোন জায়গা? তুই লাগে নে। কিতা লাগি ধরলে তুই ক? তুই তো গলায় ধরছস। তোমার বাড়ি কোন জায়গা? তোমার বাড়ি কোন জায়গা? আমি কইলাম, তারে কই জিগাও। আচ্ছা। এ ধরছে কিতা লাগি? আগে তার তথ্য চুরের লাগি তোরে ধরছে। তাহলে মাতরাম, তাহলে মাতরাম। না, না, তার লগে আগে মাতি লও। না, না, ভাই, না, কিতা লাগি চুরি ধরছে তোকে? তোর গো মানে, আমি ভালা মানুষের ফুয়া। আমি ভালা মানুষের ফুয়া। ভালা মানুষের ফুয়া, চুরি ফিটে। এ চুরি করছে। ওগুলো আনো, এইগুলো আনো না, যে কে কয়। কুদাম মারছ কেনে? কুদাম মারছ কেনে? আনো না। কুদাম মারছ কেনে? আমি কিতা দেখাইলাম? ডকুমেন্ট। আমার ডকুমেন্ট। আর দেখ, কর্ম। এটা কর্ম বে। এ, দিনে এটা কাম করি আমি। এইখানে মারামারি কিতার লাগি? এনে করে ওখান জিগাইলে না, কি করে মারামারি করলো? আমার হকলতা লইয়া যায় কি? তোমার হকলতা লইয়া যায়? ও, এখানে যায় কি? আমি খারাপ মানুষ। আইডি কার্ড, মণিবন্ধ লইয়া পয়সা বলে। এই আইডি কার্ড, মণিবন্ধ লইয়া পয়সা খাইবো। বুঝছো নি? ছি, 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 ছি। হ্যাঁ, আমার হকলতা ডকুমেন্ট দেখা দিয়ে বলে আমার কিতা কয়। আরে, অনো, চাকু ধরছে, অনো ধরিয়া কয় যে কোন জায়গা? ঘটনাটা কোন জায়গা? ও, আলহামরা অপোজিট সাইড। কে? আলহামরা অপোজিট সাইডে। ওরে যে, এনে লোকজন আসা যাওয়া করতেছে না? এখানে লোকজন আসিল, ওই কম মানুষ আসলা। হ্যাঁ? আমি, থুড়া মানুষ আসলা, কিছু মানুষ আসলা। আমি ওই মনে হচ্ছে ঢং করা, তাই না? এর বাদে আমি ওই সাইড লাগি হরি আইছি, হরি আওয়ার বাদে আমি কইছি, "আমি আপনার এখানে দিতাম এগুলা।" হ্যাঁ। বাদে আমারে বাদ বাসা গাইল দিছে মা তুলিয়া। হ্যাঁ। এর বাদে আমি কইছি, "আপনি গাইলেন কিতার লাগি?" আমার গালো চড় মারছে। চড় মারার বাদে ও ভাই আইছইন দৌড়াইয়া, ও ভাই আওয়ার বাদে ও ভাইয়ের হাতো নাইফ দি টান মারছে। হ্যাঁ। ও বাদে আরেকজন আইছইন, আরেকজন আওয়ার বাদে ও ভাই টুসি মারান নাক ফাটাই দিছে তাই না। তাই না, এই ও কইছে। আমার টেকাও নিছে। টেকাও আছে। টেকাও নিছে। হ্যাঁ? কত টাকা নিছে? তোমার কাছে কি ছিল? আমার আছে ও দেখেন, কেসি, হ্যাঁ? কেসি মুইট আছে, আছে, এইগুলো আছিল। এডি, তুমি এদেরকে যে ইয়ে করছো? কিতা করছি, কউক্কা স্যার? আচ্ছা, আচ্ছা, তুমি যে ইয়ে আমি যদি খারাপ লোক অইয়া থাকি, আপনি আমার শাস্তি দিবেন। হ্যাঁ? শাস্তি দিবেন। না, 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 শাস্তি দিব না। শাস্তি দিবেন। আমার এই যে পাঁচ সাতজনে মারলো, কি লিগে মারলো? আমি চোর। বলেন, আমি চোর। আমি চোর। আমি রিক্সা চালাই খাই। হ্যাঁ, আপনি আমার বিচার করেন। ওই এই লোকের নেতা বলে। দূর, তোমার বিচার করবো আল্লাহ। এখানে আমি আইয়া পাইছি যে তারে মানুষে ঘিরার আছে, ঠিক আছে? অখন উঠতে কয়েকজনরে পেলে চাকু দিয়া ফার দিছে, মানে ফুস দিছে। বাদে তারা এ উঠতে আসা, এখানে আশেপাশে মানুষ যারা আসবে, তারা কথা কেউ কথা শুনতেছে না, উঠতে আরো গালাগালি করতেছে। তারপরে আমি বললাম যে, "চুরি করছো, আরো তিনজন চারজন মানুষ, স্পট আছে, আতো স্পট আছে।" এ ডকুমেন্ট দেখাইছে, 2 নম্বর ডকুমেন্ট। 2 নম্বর ডকুমেন্ট দেখাইছে, আবার উঠতে মানুষের গালাগালি করতেছে, ঠিক আছে? গালাগালি করতেছে, বাদে আমি তারা ধরছি, আমি কইছি, এইসব। শুনেন, আমি ওরা দিলে আমার বিচার করবে। আস্তে, এই ভাই, একটু শুনেন। আমি তো মানুষ। আপনিও চলেন আমাদের সাথে, আপনি চলেন। তো তার ইনো খারে খারে নাইফ দি মারিচ্ছে। হিমেল রে আর অন্য ধরো হকার দুইজন তারা নাইফ দি মারিচ্ছে। কারণ প্রায় সময় দেখা গেছে যে মানুষগুলা কান্দাকাটি করে মোবাইল নেওয়ার পরে। অখন বর্তমান যুগে একটা মানুষর সব কিছু একটা মোবাইলর ভিতরে থাকে। মোবাইল ছাড়া তখন বর্তমান যুগে মানুষ চলাচল অনেক অত প্রায় সময় আপনি দেখবা আলহামরার সামনে, ফেডারেলর সামনে দেখবা মহিলা হকলে উবাই কান্দের। কারণ ও তার তো অনেক পার্সোনাল জিনিসও থাকে, মোবাইলটা নেওয়ার পরে তার জীবনের লাইফের একটা সমস্যা হয়ে যায়। অখন প্রায় সময় দেখা যায় হকারগুলা, আপনার যে লাইনো যে হকারগুলা থাকে, তারা জীবনের নিরাপত্তা লইয়া মোবাইলগুলা রাখে বা তারা ধরে, তারা ধরে। এত খারাপ মোবাইল লিয়া টান মারি যার কি? অখন হকার দুই তিনজনে ধরছে, ধরার পরে হকার আপনারা তো দেখছেন, নাইফ দি তারা মারিচ্ছে। ও তারা মারা উশৃঙ্খল মানুষ, এই প্রায় মানুষ জমছেন, তারা মারছেন। একটা পিচ্ছি রে, দম মাইতাছে মোবাইল লইয়া তো। এটা লেখেন বাদে আমরা একই তো সেখান থেকে আইয়া ধরার পরে বাদে নাইফ দিয়ে মারছে টান। টান মারার পরে বাদে আরেকজন আইছে, আরো টান মারছে। ওই, ওই। বাদে তো আয়া, বাদে পাবলিকে কয়েকজন ফোন করতে মেয়েরাও মারছে। ভাই, মোবাইল চুরর আখড়াটা তো আলহামরা এবং ও শুক্রিয়ার বাবু যে আপনার ফেডারেলর সামনে। কিন্তু আমরা কথা হইলে আপনারা যারা নিউজ করবা, যতখানে দেখবা মোবাইল চুরি অর, যারা আইয়া বাঁচাইতো কয়, "মারিও না, মারিও না", দুইজনে আইয়া টান মারি আতো ধরিয়া লইয়া যায়, মনে করবা যে চুরর সিন্ডিকেট হইলো হে। বুঝছেন? কারণ আনাতে একজন চুরি করছে, আমি তারে বাঁচাইতাম কিতা, হয়তো তারে ধরিয়া থানাত দিমু, আনা তার মানে একটা বিচার করমু। কিন্তু তারে আমরা দেখা যায় কয়েকজনে সিন্ডিকেট করে লইয়া যায় কি।